नमस्ते एसटीसी न्यूज़ को स्वागतम मुंदुगा हेडलाइन्स चेद्दाम। इसक मट्टिनि अक्रमंगा तरलिंचे वाहनालपै कठिनंगा व्यवहरिंचालि काकिनाड अधिकारुल समावेशंलो जिल्ला कलेक्टर मुरलीधर रेड्डि अर्हुलैन वारंदरिकी इल्ल स्थलालु अंदिस्तां जी मामिडाड लेअवुट परिशीलनलो अनपर्ति एम्मेल्ये सूर्यनारायण रेड्डि भयपेडुतुन्न अंफान तुफान उप्पाड समुद्र तीरंलो एगिसिपडुतुन्न समुद्रपु अलेलु प्रभुत्व तप्पुलु निर्णयालतो प्रजल भविष्यत्तु देब्बतिंटुंदि मंडपेटलो बीजेपी नायकुल निरसन जिल्लालो अक्रमंगा इसुक मट्टिनि तरलिंचे वाहनालपै अधिकारुलु कठिन चर्यलु तीसुकोवालनि जिल्ला कलेक्टर डी मुरलीधर रेड्डि आदेशिंचारु काकिनाड जिल्ला कलेक्टरेट्लो पालना व्यवस्थलो वच्चिन मार्पुलपै जॉइंट कलेक्टर्लु विविध शाखल अधिकारुलतो निर्वहिंचिन समावेशंलो कलेक्टर मात्लाडारु काकिनाड कलेक्टरेट्लो शाखल अधिकारुलतो जिल्ला कलेक्टर समीक्ष समावेशं निर्वहिंचारु इसुक मट्टि अक्रम तरलिंपुपै चाला फिर्यादुलु वस्तुन्नायनि वाटिनि अरिकट्टडानिकि संबंधित अधिकारुलु गट्टि चर्यलु तीसुकोवालनि अन्नारु అలాగే ఎక్కడైన స్థలాలు మెరక చేసుకోవాలనుకుంటే వాటికి సంబంధించి రెవెన్యూ అధికారులు అనుమతులు ఉండాలని చెప్పారు కరోనా వైరస్ వ్యాప్తి నరికట్టడానికి మరిన్ని కట్టుదిట్టమైన చర్యలు తీసుకోవాలని అన్నారు ఇతర ప్రాంతాల నుంచి వచ్చే వారికి కరోనా పరీక్షలు తప్పనిసరిగా చేయాలని తెలిపారు అనంతరం మండల స్థాయి అధికారులతో వీడియో కాన్ఫరెన్స్ నిర్వహించి కలెక్టర్ మాట్లాడారు ఈ సమావేశంలో జాయింట్ కలెక్టర్లు లక్ష్మీస కీర్తి చేకూరి రాజకుమారి డిఎం అండ్ హెచ్ఓ డాక్టర్ సత్య సుశీల డిఆర్ఓ పోలీస్ అధికారులు ఉన్నారు चूस अदे विधा मन को लास्ट टाइम ई थिंक इंश्योरेंस देर वाज सम गैप मन चाल पब्लिसिटी अभी तरह कोई गैप्स अलावी रेग्युर वेवे जाग्रत चूस इटी रहा ओनली फोकस्ड आइटम्स मन चेयर जरूर ఐ థింక్ సివిల్ సప్లైస్ ఎనీవే రెగ్యులర్ గా జేసీ గారు చేస్తుంటారు మార్కెటింగ్ ఇదంతా కూడా ఈసారి ఐ థింక్ మార్కెటింగ్ లో కూడా మార్కెటింగ్ ఇచ్చారు కదా యా ఏమండి బ్లడ్ మనం లాస్ట్ టైం ఏదైతే చేశామో అదంతా కూడా ముందరనే ప్రిపేర్డ్ గా మీరు ఉండండి అండ్ ఇఫ్ యు రిక్వైర్ ఎనీ ఇంటర్వెన్షన్ రెగ్యులర్ బేసిస్ లో జరిగితే 1 ఆర్ 2 సబ్జెక్ట్స్ మాత్రమే चूपेट ఇతర రాష్ట్రాల నుంచి వచ్చిన వారితోనే జిల్లాలో కరోనా పాజిటివ్ కేసులు నమోదవుతున్నాయని జిల్లా కలెక్టర్ డి మురళీధర్ రెడ్డి అన్నారు కేసులకు అనుగుణంగా ముందు జాగృతగా అవసరమైన కోవిడ్ ఆసుపత్రులను సిద్ధం చేశామని చెప్పారు అమరావతి నుండి ప్రభుత్వ ప్రధాన కార్యదర్శి నీలం సహాని జిల్లాలోని కలెక్టర్లతో వీడియో కాన్ఫరెన్స్ నిర్వహించారు తూర్పు గోదావరి జిల్లాకు సంబంధించి కరోనా పరిస్థితులపై చేపడుతున్న చర్యలను జిల్లా అధికారులు అడిగి తెలుసుకున్నారు వైరస్ కేసులు ఎదుర్కోవడానికి కట్టుదిట్టమైన చర్యలు తీసుకోవాలని ఆదేశించారు అనంతరం జిల్లా కలెక్టర్ డి మురళీధర్ రెడ్డి మాట్లాడారు ఇతర రాష్ట్రాల నుంచి వచ్చిన వారితోనే పాజిటివ్ కేసులు నమోదవుతున్నాయని చెప్పారు అలాగే కోవిడ్ హాస్పిటల్స్ కూడా సిద్ధం చేసి ఉంచామని వివరించారు కరోనా వైరస్ నివారణకు తీసుకుంటున్న చర్యలను సిఎస్ కు తెలియజేశారు ఈ సమావేశంలో జెసి కీర్తి చేకూరి డిఎం అండ్ హెచ్ఓ డాక్టర్ సుశీల దయతర్లు పాల్గొన్నారు So that's why our strategy would be to concentrate more on this SARI, ILA cases and the cases which we are getting from the, we are initially quarantining them in the government quarantine
we are collecting the samples and sending them home, ma'am, because now we may get a lot of influx. So to keep all these people in independent rooms, it is not possible, ma'am. So once these are tested positive, we follow the same protocol, ma'am. Otherwise, they will be put to home quarantine for 14 days. I think one lesson to learn from Yogaro is that kids, they will have to equally have to some people coming from outside and can you just somebody has to mute it. It's not good. So I think the focus will have to be those who are coming from outside. You are doing institutional quarantine or quarantine learning. If you are moving from institutional to home, then the home quarantine people. That, I hope all collectors have taken a detailed review of that testing. I heard from collector Raish Kodavri and other collectors also, collector by that. So please do follow the instruction that we have given. So I have shared that presentation also on which are the parameters. And they will be explained about basically how to do a home quarantine by themselves. What are the do's and don'ts of the home quarantine by Julie giving them one pamphlet and also explaining them about the different aspects of COVID. And since now everything is opening up slowly. అర్హులైన పేదలందరికీ వైఎస్ఆర్ ఇల్లు పథకం ద్వారా ఇళ్ల స్థలాలు అందిస్తామని అనపర్తి ఎమ్మెల్యే డాక్టర్ సత్య సూర్యనారాయణ రెడ్డి అన్నారు. గొల్లల మామిడాడులో పేదలకు పంపిణీ చేసే ఇళ్ల స్థలాల లేఅవుట్ను ఎమ్మెల్యే సందర్శించి అనంతరం మాట్లాడారు. పేదపూడి మండలం గొల్లల మామిడాడులో పేదలకు నవరత్న పథకాల్లో భాగంగా స్థలం ఇవ్వడానికి లేఅవుట్ను సిద్ధం చేశారు. అనపర్తి ఎమ్మెల్యే డాక్టర్ సత్య సూర్యనారాయణ రెడ్డి, స్థానిక వైసీపీ నాయకులు, రెవెన్యూ అధికారులు ఇళ్ల స్థలాలను సందర్శించి పరిశీలించారు. ఈ సందర్భంగా ఎమ్మెల్యే మాట్లాడుతూ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అధికారంలోకి వచ్చిన అతి కొద్ది కాలంలోనే ఎన్నో సంక్షేమ అభివృద్ధి పథకాలు ప్రవేశపెట్టి రాష్ట్ర ప్రజల మన్ననలు పొందిందని, దానిలో ముఖ్యమైన పేదలందరికీ ఇల్లు పథకం ద్వారా నిరుపేదల సొంతింటి కలను త్వరలో నెరవేర్చుతామన్నారు. గత టీడీపీ హయాంలో మామిడాడులో ఇళ్ల పట్టాలు ఇవ్వడానికి సహకరించిన దాని మేరకు చేయలేకపోయారని అన్నారు. అప్పట్లో మట్టిని అప్పటి ఎమ్మెల్యే అమ్ముకుని నిర్లక్ష్యం చేశారని విమర్శించారు. ఈ కార్యక్రమంలో మండలాధికారులు, మాజీ ఎంపీపీ కర్రి శ్రీ వెంకటరెడ్డి, గ్రామ కన్వీనర్ ద్వారంపూడి సూర్యనారాయణ రెడ్డి, సత్తి సుబ్బారెడ్డి, సత్తి భగవాన్ రెడ్డి, ద్వారంపూడి వెంకటరెడ్డి, ద్వారంపూడి వెంకన్నబాబు, మండా రాజారెడ్డి, ప్రభాకర్ రెడ్డి, కేతా శ్రీను, గ్రామస్తులు తదితరులు పాల్గొన్నారు. కాబట్టి మీకు ఏది చూసినా అంటే పచ్చ కల్లోళ్ళకి లోకం అంతా కూడా పచ్చగానే కనిపిస్తుంది అండి, కావూరులో వచ్చిన వాళ్ళకి. అదేవిధంగా మీలాంటి అవినీతి పరుడికి ఏది చూసినా ప్రతి దాంట్లోనూ అవినీతి అన్న కోణంలోనే ఉంటుంది, కానీ మంచి అన్న కోణం అన్నది మీకు అసలు బ్రెయిన్లోనే లేదు మీకు. కాబట్టి ఇకనైనా బుద్ధి తెచ్చుకొని రానున్న రోజుల్లో మంచిని మంచిగా మనం చెప్పండి. ఎక్కడైనా చెడ్డ జరిగితే మీరు నిర్మాణ ప్రతిపక్షంగా మా దృష్టికి తీసుకురండి. డెఫినెట్గా ఎక్కడైనా అవినీతి అక్రమాలు జరిగితే అట్లా నరికెడతాం, అంతేగాని లేనిపోయిన అవాకులు చవాకులు మాత్రం మాట్లాడొద్దని మరి ఈ ప్రజలందరి సమక్షంలో మరొక్కసారి రామకృష్ణారెడ్డి గారిని మరి హెచ్చరిస్తూ, అంతేకాకుండా మీరు ఇదే విధంగా ఇలాగే ఎవ్వరికి కూడా ఇక్కడ గుప్పిడి మట్టి కూడా వేయలేదు. మరి మరలా జగనన్న రాజ్యంలో మన ప్రీతమ నేత డాక్టర్ సూర్యనారెడ్డి గారి ఆధ్వర్యంలో మళ్ళీ పేద ప్రజలు ఎవరు కూడా ఒక నిరుపేద కూడా ఇళ్ల స్థలం లేకుండా ఉండకూడదని మంచి ఉద్దేశంతో గొల్లల మామిడాడు గ్రామంలో ప్రజల చిరకాల వాంచ అయినటువంటి ఇళ్ల స్థలాలు పంపిణీ మరి తొందరలోనే ఇక్కడ జరగబోతుంది. మరి గతంలో ఇళ్ల స్థలాలు పంపిణీ చేసిన ఎవరూ కూడా గృహాలు నిర్మించుకుంటానికి మరి ముందుకు రాకపోవడానికి కారణం అక్కడ మెరకలేక చాలా పల్లాల్లో ఉండటంతో, అంతేకాకుండా గతంలో ఉన్నటువంటి తెలుగుదేశం పార్టీ హయాంలో ఒక గుప్పుడు మట్టి కూడా ఇళ్ల స్థలాల్లో మెరకేయడానికి వెయ్యకపోవడం, అంతేకాకుండా మరి దగ్గరలో ఉన్న చెరువుల్లో మట్టి మాత్రం కోట్లాది రూపాయలు విలువ చేసే మట్టిని మాత్రం అప్పటి ఎమ్మెల్యే అయినటువంటి రామకృష్ణారెడ్డి మరి బహిరంగంగా అమ్ముకుంటున్నది బహిరంగ సత్యం అది. కానీ ఈ రోజున నిస్వార్థంగా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అధికారంలోకి వచ్చిన తర్వాత జగన్మోహన్ రెడ్డి గారు సుమారు 7-8 లక్షలు విలువ చేసే భూమిని ఒక్కొక్క నిరుపేద కుటుంబానికి అర్హులు ఎవరైతే ఉన్నారో వాళ్ళందరికీ కూడా ఇవ్వడానికి మరి ముందుకొచ్చారు. అంతేకాకుండా
వాళ్ళ పేరు మీద పక్క రిజిస్ట్రేషన్ కూడా చేయించి డాక్యుమెంట్ ఇవ్వడానికి ముందుకు వచ్చినందుకు జగన్ మోహన్ రెడ్డి గారికి అనపర్తి నియోజకవర్గ ప్రజానీకం తరపున ప్రత్యేకంగా కృతజ్ఞతలు తెలియజేస్తూ అంతేకాకుండా మరి ఇదే గొల్లలమావుడాడ గ్రామంలో మొన్న మధ్య మాజీ ఎమ్మెల్యే రామకృష్ణారెడ్డి వచ్చి కొన్ని అవాకులు చవాకులు కూడా మాట్లాడడం జరిగింది. నేను ఇప్పుడు సూటుగా ఆయన్ని ప్రశ్నిస్తున్నాను, నిజంగా మీరు మాట్లాడే మాటల్లో సత్యం ఉంటే ఇదే సైట్లోకి వచ్చి ఇక్కడ ఉన్నటువంటి ప్రజల మధ్యలో రండి, చర్చకు రండి. అంతేగాని మీ ఇష్టం వచ్చినట్టుగాను అవాకులు చవాకులు మాట్లాడద్దు, మాట్లాడితే ప్రజలు సహించరు, మళ్ళీ మళ్ళీ ఇక్కడికి వచ్చి అటువంటి మాటలు మాట్లాడితే ప్రజలు ఊరుకోరని కూడా మీరు గ్రహించాలని, అంతేకాకుండా ప్రజాగ్రహం మరి ఏ రకంగా ఉంటుందో కూడా మీరు చవి చూస్తారు. నిన్ననే పాపం పెద్దాళ్ళలో మీరు ఆల్రెడీ ఇంకా కొంచెంలో మిస్ అయిపోయారు పాపం, మీరు చవి చూదురు ప్రజాగ్రహం. అదేవిధంగా రానున్న రోజుల్లో అన్ని గ్రామాల్లోనూ కూడా ఆ రకంగానే ఉంటుందని మాత్రం మీరు గుర్తుంచుకోవాలి. అంతేకాకుండా ఏదైనా లోటుపాట్లు ఎక్కడైనా జరుగుంటే మీరు ప్రతిపక్షంగా మాకు సలహాలు సూచనలు ఇవ్వండి, మేము వాటిని ఎక్కడైనా కూడా రెక్టిఫై చేసుకోకపోతే అప్పుడు మీరు మాట్లాడండి. మాకు తెలియకుండా ఎక్కడైనా పొరపాట్లు జరిగితే మాత్రం డెఫినెట్గా మా దృష్టికి తీసుకురండి, మేము సహృదయంతో ఆ విమర్శలను కూడా మేము స్వీకరిస్తాము. అంతేగాని లేనిపోని అబద్ధాలు కళ్ళబొల్లి మాటలు మీరు గత 5 సంవత్సరాలు కూడా అత్యంత అవినీతిపరుడుగా కళ్ళబొల్లి మాటలతోటి అవినీతితోటి మీరు కాలం గడిపేశారు. మీకు ఇప్పుడు ఏది చూసినా కూడా ఎలా ఉంటుందంటే పచ్చకామర్లో వచ్చిన రోగి లోకం అంతా పచ్చగానే ఉంటుందట. మీలాంటి అవినీతిపరుడికి ఏది చూసినా అవినీతి అవినీతి. ఎందుచేతంటే మీ దృష్టి, మీ కోణం, మీ బ్రెయిన్ అంతా కూడా అవినీతి అన్న కోణంలోనే వెళ్తుంది, కానీ ఇది మంచి అన్న కోణంలో ఎప్పుడూ కూడా మీకు రాదు. ఎందుచేతంటే మీరు ఈ 5 ఏళ్ళు గడిపిందే అవినీతిలో కాబట్టి, అవినీతిలో పూర్తిగా కూరుకుపోయారు కాబట్టి, అత్యంత అవినీతిపరుడిగా ప్రసిద్ధి చెందారు కాబట్టి మీకు అవినీతి తప్పితే నీతి అన్నది మీకు ఏది కనిపించదు. ఎప్పటికైనా మరి పబ్లిక్గా వచ్చి చూడండి ఇక్కడ ఎంత సుందరంగా మరి ఇక్కడ స్థానిక నాయకులు వాళ్ళకి లాస్ వచ్చినా సరే మరి స్థానిక నాయకులందరూ కూడా ముందుకు వచ్చి గ్రామాభివృద్ధికి ఏదో సహాయం చెయ్యాలి. ఇక్కడ ప్రజలకి మరి గతం నుంచి కూడా ఇళ్ల పట్టాలు లేక గృహాలు నిర్మించుకోలేక చాలా ఇబ్బందులు పడుతున్నారు. ఇప్పుడు మనకు లాస్ వచ్చినా మనం మెరుగు చేద్దామని పాపం వాళ్ళందరూ కూడా సొంత డబ్బులతోటి వాళ్ళందరూ కూడా నిధులతోటి వాళ్ళందరూ వచ్చి బ్రహ్మాండంగా ఇక్కడ మెరుగు చేస్తే వాళ్ళ మీద మీరు అవాకులు చవాకులు అవినీతి ఆరోపణలు చేయడం, మరి మీ పార్టీ అధికారంలో ఉన్నప్పుడు మీరున్నప్పుడు 5 ఏళ్ళు ఒక గుప్పుడు మట్టి కూడా మీరు ఎందుకు పోయలేదు? నేను సూటుగా ప్రశ్నిస్తున్నాను, దానికి ఒక్కదానికి మీరు సమాధానం చెప్పి అప్పుడు ఇక్కడికి రావాల్సిందిగా నేను మీకు సవాలు ఇస్తున్నాను. థ్యాంక్ యూ. తుఫాన్ హెచ్చరికల నేపథ్యంలో కాకినాడ వద్ద సముద్రం అల్లకల్లోలంగా ఉంది. కెరటాలు ఎగిసిపట్టడంతో ఉప్పాడ వద్ద బీచ్ రోడ్లో జియో ట్యాగింగ్ యూట్యూబ్ వాళ్ళు ఎగిసిపడుతున్నాయి. సముద్ర తీర ప్రాంతంలో ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు హెచ్చరిస్తున్నారు. ఒరిస్సా రాష్ట్రానికి 165 కిలోమీటర్ల దూరంలో అంఫాన్ తుఫాన్ కేంద్రీకృతమై ఉందని తుఫాన్ హెచ్చరికల కేంద్రం తెలిపింది. ఈ నేపథ్యంలో కాకినాడ సముద్ర తీరం వెంబడి ఉప్పాడ, యూ కొత్తపల్లి వరకు సముద్ర కెరటాలు విస్తారంగా ఎగిసిపడుతున్న నేపథ్యంలో జియో ట్యూబ్కు సంబంధించి రాళ్లు ఎగిసిపడుతున్నాయని, ఈ నేపథ్యంలో అప్రమత్తంగా ఉండాలని, యూ కొత్తపల్లి ఉప్పాడ ప్రాంతాల వాసులు అప్రమత్తంగా ఉండాలని ఎంఆర్ఓ శివకుమార్ తెలిపారు. ఇప్పటికే తీరం వెంబడి జాగ్రత్తలు పాటించాలని, అందుకు వీఆర్ఓలకు సూచనలు ఇవ్వడం జరిగిందని తెలిపారు. తుఫానుగా మారి దాటే సమయంలో తీరం వెంబడి 45 నుంచి 55 కిలోమీటర్ల వరకు ఇవ్వడం జరుగుతుందని తెలిపారు. ఇప్పటికే ఆంధ్రప్రదేశ్లో అన్ని పోర్టుల్లో 3వ నెంబర్ ప్రమాద సూచిక నెలకొల్పడం జరిగిందన్నారు. తీర ప్రాంతాల వాసులు ఎప్పటికప్పుడు అప్రమత్తం చేస్తానని ఎంఆర్ఓ తెలిపారు. తీరప్రాంత వాసులను ఎప్పటికప్పుడు అప్రమత్తం చేస్తానని ఎంఆర్ఓ తెలిపారు. రావులపాలెం సిఐటియు ఆధ్వర్యంలో కామ్రేడ్ పుచ్చలపల్లి సుందరయ్య 35వ వర్ధంతి వేడుకలు ఘనంగా నిర్వహించారు. అనంతరం రావులపాలెం పోలీస్ స్టేషన్ వద్ద వలస కార్మికులకు భోజనం, టిఫిన్ ఏర్పాటు చేశారు. ఈ సందర్భంగా సిఐటియు జిల్లా అధ్యక్షురాలు బేబీరాణి మాట్లాడుతూ జిల్లా వ్యాప్తంగా వలస కార్మికులకు తమ వంతు సహాయ సహకారాలు అందిస్తున్నట్లు తెలిపారు. ప్రభుత్వం వెంటనే స్పందించి వలస కార్మికులను వెంటనే తమ స్వగ్రామాలకు తరలించే బాధ్యత తీసుకోవాలని డిమాండ్ చేశారు. రామిరెడ్డి, బలరాం, కృష్ణవేణి, ఆదిలక్ష్మి మహిళా సంఘాల సభ్యులు పాల్గొన్నారు. ఈ రోజున హైవేలో అన్ని చోట్ల కూడా వలస కార్మికులకి వాళ్ళ యొక్క పొట్ట ఆకలితో పాపం వాళ్ళ యొక్క రాష్ట్రాలకు వెళ్తున్నారు. వాళ్ళలో దాని భాగంగా సిఐటీగా సిపిఎం పార్టీగా ప్రతి ఒక్కరు కూడా భోజన ఏర్పాట్లు
టిఫిన్ ఏర్పాట్లు చేయడం జరిగింది. బన్ను అన్ని ఇవ్వడం జరుగుతుంది. ఇది తూర్పుగోదావరి జిల్లా సిఐ టు సిపిఎం గా జరుగుతుంది. దక్షిణ భారతదేశ ఉద్యమ నిర్మాత కామ్రేడ్ పుచ్చలపల్లి సుందరయ్య గారి వర్ధంతి సభ సందర్భంగా ఈ రోజున వలస కార్మికులు చాలా ఇబ్బందులు పడుతూ కరోనా లాక్ డౌన్ వల్ల అనేక ఇబ్బందులు పడుతూ స్వగ్రామాలు చేరుకోవడం కోసం వెళతా ఉన్నారు. ఈ క్రమంలో వాళ్ళకి కొంత ఫుడ్ సహకారం చేయాలని చెప్పేసి కార్మిక సంఘాలు అంగన్వాడీ అలాగే సిఐటియు ప్రజా సంఘాలన్నీ కలిసి ఈ రోజున బిస్కెట్లు అలాగే వాటర్ బన్ను పులిహార ప్యాకెట్లు ఈ రోజున వలస కార్మికులకి పంపిణీ చేయడం జరుగుతుంది. ప్రభుత్వం తక్షణం వలస కార్మికులను ఆదుకోవాలి, వలస కార్మికులకి వాహనాలు ఏర్పాటు చేయాలి, అలాగే ఫుడ్ సౌకర్యం వాళ్ళ సొంత రాష్ట్రాలకు చేరే వరకు పూర్తి బాధ్యత వహించాలని చెప్పేసి డిమాండ్ చేస్తాం. రాష్ట్ర ప్రభుత్వం తప్పుడు నిర్ణయాలు తీసుకుంటుందని, ప్రజల భవిష్యత్తు దెబ్బతినే ప్రమాదం ఉందని బీజేపీ నాయకులు నిరసన వ్యక్తం చేశారు. మండపేటలో నియోజకవర్గ బీజేపీ ఇన్ఛార్జ్ కోన సత్యనారాయణ పార్టీ నాయకులు కార్యకర్తలతో కలిసి నిరసన వ్యక్తం చేశారు. బీజేపీ రాష్ట్ర అధ్యక్షులు కన్నా పిలుపు మేరకు మండపేట బీజేపీ కార్యాలయం ముందు నియోజకవర్గ ఇన్ఛార్జ్ కోన సత్యనారాయణ ఆధ్వర్యంలో బీజేపీ నాయకులు నిరసన తెలిపారు. భౌతిక దూరం పాటిస్తూ నోటికి మాస్కులు నల్లరిబ్బలను పెట్టుకుని ఫ్లకార్డులు చేతపట్టుకుని కట్టుకుని ఈ నిరసన దీక్షలో పాల్గొన్నారు. ఈ సందర్భంగా కోన సత్యనారాయణ మీడియాతో మాట్లాడారు. ముఖ్యమంత్రి జగన్ కరెంటు బిల్లులతో ప్రజలకు షాక్ ఇచ్చాడని, ప్రభుత్వ భూములు అమ్ముతూ జీవో రిలీజ్ చేశాడని విమర్శించారు. వీటిని తక్షణం ఉపసంహరించుకోవాలని డిమాండ్ చేశారు. ఈ కార్యక్రమంలో పట్టణ అధ్యక్షులు మద్దుల సుబ్బారావు, రూరల్ అధ్యక్షులు రాయి వీరాజు, రాయవరం మండలం అధ్యక్షులు చింతా తమ్మిరెడ్డి, కపిలేశ్వరం మండల అధ్యక్షులు తోరం రామి, వల్లభనేని రవీంద్రబాబు, నాగిరెడ్డి, త్రిమూర్తులు, చంద్రమల్ల చిట్టియ్య కార్యకర్తలు పాల్గొన్నారు. భారతీయ జనతా పార్టీ రాష్ట్ర అధ్యక్షులు కన్నా లక్ష్మీనారాయణ తెలుపుతున్నారు. రాష్ట్ర ప్రభుత్వంపై ఈరోజు నిరసన కార్యక్రమం తెలియజేస్తున్నాం. విద్యుత్ ఛార్జీలు పెంచడం చాలా అమానుషం. ఎందుకంటే మొన్న కోవిడ్-19 వల్ల 2 నెలలు ఒకేసారి తీయడంతో 100 రూపాయలు ఉండవలసిన బిల్లు 1000 రూపాయల వరకు వచ్చింది. ప్రజలు చాలా ఇబ్బంది పడుతున్నారు. జగన్ అన్నొచ్చాడు కరెంటు బిల్లు పెంచాడు అన్న విధంగా ఉన్నది. కనుక దీనిపై ఖచ్చితంగా ప్రభుత్వం ఈ 2 నెలలు రద్దు చేసి ప్రభుత్వమే కరెంటు బిల్లు చెల్లించాలని బీజేపీ ద్వారా డిమాండ్ చేస్తున్నాం. అలాగే ప్రభుత్వ భూములు అమ్ముకుంటాకి జీవోని పెట్టారు. ఆ జీవోని రద్దు చేయాలి. ఎందుకంటే ఏ ప్రభుత్వం వచ్చినా సరే ప్రభుత్వ భూములు అమ్ముకుంటూ పోతుంటే కొద్దిగా సామాజిక అవసరాల కోసం కనీస భూములు ఉండవు. కనుక భూములు అమ్మే హక్కు ఎవరికీ లేదు. దీనిపై ఖచ్చితంగా కోర్టు కూడా మీకు చర్యలు తీసుకోవాలని మేము డిమాండ్ చేస్తున్నాం. మర అడవులు మీకు ప్రజలకు ఇళ్ళు ఇవ్వాలన్న ఉద్దేశంతో అడవులు మర అడవులు కొట్టేస్తున్నారు. మర అడవులు కొట్టడం వల్ల మనకి పర్యావరణానికి చాలా ముప్పు వస్తుంది. కారణం ఏంటంటే ఆ మర అడవుల వల్ల మనకి వరదలు వచ్చినా తుఫాన్లు వచ్చినా మనకి కాపు కాస్తున్నాయి. అలాంటి అడవులు నరికేయడంతో మనకి రేపు పొద్దున్న తుఫాన్ వచ్చి మనకి చాలా బీభత్సం అయిపోతుంది. కనుక ప్రభుత్వం సరైన చర్యలు తీసుకోవాల్సిన అవసరం ఉంది. ఎందుకంటే ఇప్పటికే ప్రభుత్వంపై 52 సార్లు కోర్టు ముట్టకై పుట్టినా సరే సేమ కుట్టినట్టు లేదు. అలాగే రైతు బంధు పథకంలో మోడీ గారి ఫోటో లేకపోవడం చాలా దారుణం. ఖచ్చితంగా మోడీ గారి ఫోటో పెట్టవలసిన అవసరం ఉంది. ఎందుకంటే 6000 రూపాయలు కేంద్ర సొమ్ము ఉన్నా సరే మా ఫోటో పెట్టకపోవడం చాలా దారుణం. కనుక ఖచ్చితంగా జగన్ చేసే పనులన్నీ కూడా ప్రజలకి అనుకూలంగా ఉండాలని బీజేపీ ద్వారా మేము డిమాండ్ చేస్తాం. పిఠాపురం నియోజకవర్గంలో సుమారుగా 16,000 మంది పేదలైన లబ్ధిదారులకు ఇళ్ల స్థలాలు ఇచ్చేందుకు 3 మండలాల్లోనూ భూములు సిద్ధం చేశామని పిఠాపురం ఎమ్మెల్యే పెండెం దొరబాబు పేర్కొన్నారు. పిఠాపురం నియోజకవర్గం గొల్లపురలు మండలం ఏ విజయనగరంలో ఇళ్ల స్థలాల లబ్ధిదారులతో ఎమ్మెల్యే దొరబాబు సమీక్షా సమావేశం నిర్వహించారు. ఈ సందర్భంగా లబ్ధిదారులతో ఎమ్మెల్యే దొరబాబు చర్చించారు. వారి సమస్యలతో పాటు సలహాలను కూడా అడిగి తెలుసుకున్నారు. ఈ సందర్భంగా ఎమ్మెల్యే దొరబాబు మీడియాతో మాట్లాడారు. ఈ కార్యక్రమంలో ముదునూరి కొండబాబురాజు, ముదునూరి కవిత, అరిగెల రామన్నదొర, కుమార భాస్కర్ రెడ్డి, బండి శంకర్, ఉలవకాయల లోవరాజు, తోట ప్రసాద్, బత్తిని ప్రకాష్ తదితరులు పాల్గొన్నారు. సుదీర్ఘ పాదయాత్రలో ముఖ్యమంత్రి అయిన నాటి నుంచి ఈనాటి వరకు సంవత్సర కాలం కావచ్చు. గొల్లపల్లి మండలం విజయనగరం గ్రామంలో ఇళ్ల స్థలాలు గౌరవ ముఖ్యమంత్రి గారు సొంతింటి కళ. పేదవాడికి ప్రతి ఒక్కరూ కూడా ఒక సొంతింటిలో ఉండాలి అనే దృక్పథంతో ఇళ్ల స్థలాలు హౌసింగ్ లోన్లు ఇచ్చే కార్యక్రమాన్ని గౌరవ ముఖ్యమంత్రిగా ఆ రోజున ప్రతిపక్ష నాయకుడిగా ఉన్న పరిస్థితుల్లో పాదయాత్రలో సుదీర్ఘ పాదయాత్రలో
ప్రజలు ఏదైతే కోరుకున్నారో వారి యొక్క సూచనలు సలహాలు తీసుకుని ఈ రోజున ప్రతి ఒక్కరికి కూడా లబ్ధి చేకూరే విధంగా ఈ సంవత్సర కాలంలోని పాలనా విధానం నిజంగా ప్రజలందరూ కూడా ఋణపడి ఉండాలి. ఈ రోజున జగన్ మోహన్ రెడ్డి గారు తీసుకున్న నిర్ణయాలు ఇంతంత రేటు పెట్టి భూమి కొని లేఅవుట్లు చేసి గుడా లేఅవుట్ చేసి రోడ్లు వేసి కరెంట్ వేపించి వారికి పట్టా ఇచ్చే కార్యక్రమం ఏదైతే ఉందో నిజంగా ఇది జీవితాంతం కళ్ళల్లో వెలుగు. నేను ఇప్పటికి అందరూ కూడా ఆనందం. మేము త్వరలో సొంత ఇంటికి వెళ్ళబోతామన్నాం. మాకు గౌరవ ముఖ్యమంత్రి గారు జగన్మోహన్ రెడ్డి గారు ఇంత మంచి అవకాశం ఇచ్చారు, మంచి ఇళ్ల స్థలం ఇచ్చారు, హౌసింగ్ లోన్ కూడా ఇవ్వబోతామన్నారు. ఇది నిజంగా మాకు వరం. మా తీరణ కోరికని ఈ రోజున జగన్మోహన్ రెడ్డి గారి రూపంలో ఒక దేవుడుగా మాకు ఆయన్ని ఎప్పుడు కూడా కొలుచుకుంటామనే దిశగా ఈ రోజున ప్రతి ఒక్కరు కూడా ఏ గ్రామంలోకి వెళ్ళినా ఏ మారుమూలకి వెళ్ళినా ఎక్కడికి వెళ్ళినా జగన్ గారి పేరు తప్పించుకుంటూ ఆ రోజున స్వర్గీయ వైఎస్ రాజశేఖర రెడ్డి గారిని ఏ రకంగా అయితే ఆరోగ్యశ్రీని ప్రవేశపెట్టి ఉచిత కరెంటు ఇచ్చి ఎన్నో ఇళ్ళ లోన్లు ఇచ్చి ఎన్నో చేసినటువంటి ఇందిరం ఆదర్శ గ్రామాలు ఇందిరం ఆదర్శ వార్డులు పెట్టి ప్రతి గ్రామంలోనే కూడా ప్రతి ఒక్కరికి లబ్ధి చేకూరే విధంగా ఆ రోజున తండ్రి చేసినటువంటి సందర్భం. మళ్ళా ఈరోజు ఆయన తనయుడు ఆయన ఆశయాలు పుచ్చుకున్నటువంటి వ్యక్తి గౌరవ ముఖ్యమంత్రి గారు ఈ రోజున ఎంతోమంది 4 లక్షల మందికి ఉద్యోగావకాశాలు కల్పించడమే కాకుండా ఈ రోజున సామాన్యుడు సొంతింటి కల నిజం చేస్తున్న జగన్మోహన్ రెడ్డి గారికి ఈ రోజున ఈ వేదిక ద్వారా అది మా చేతుల మీదుగా చేసే కార్యక్రమానికి నేను హ్యాట్స్ ఆఫ్ టు ముఖ్యమంత్రి గారని చెప్పి నేను తెలియజేస్తా ఉన్నా. ఇటువంటి మంచి కార్యక్రమం మేము శాసనసభ్యులుగా మీ ప్రభుత్వంలో మేము చేయగలుగుతున్నామంటే అది ప్రజల దగ్గర మేము కాలర్ ఎగరేసుకునే విధంగా ప్రతి ఎమ్మెల్యేకి ప్రతి కార్యకర్తకి ప్రతి నాయకుడికి ఈ రోజున ఇటువంటి అధికారులకి అందరికీ కూడా తలెత్తుకుని తిరిగేలా చేశారు ముఖ్యమంత్రి గారు. ఇది నిజంగా హ్యాట్స్ ఆఫ్ టు ముఖ్యమంత్రి గారు. మీరు చేసిన కార్యక్రమం ఇది ఆజన్మాంతం రుణపడే ఉండే ప్రజలందరూ కూడా మీ పేరు చెప్పుకుని సొంత ఇంట్లో ఉండే రోజు దగ్గరలో ఉందని చెప్పి తెలియజేస్తాను. పిఠాపురంలో కామ్రేడ్ పుచ్చలపల్లి సుందరయ్య వర్ధంతిని సిపిఎం పార్టీ ఆధ్వర్యంలో ఘనంగా నిర్వహించారు. స్థానిక సిపిఎం పార్టీ కార్యాలయంలో సిపిఎం నాయకులు కార్యకర్తలు సుందరయ్య చిత్రపటానికి పూలమాలలు వేసి ఘనంగా నివాళులర్పించి జోహర్లు పలికారు. ఈ సందర్భంగా నిరుపేద కార్మికులకు నిత్యావసర సరుకులు పంపిణీ చేశారు. ఈ సందర్భంగా సిపిఎం నాయకులు కోనేటి రాజు మీడియాతో మాట్లాడారు. కరణం విశ్వనాథం, కూరాకల సింహాచలం, సత్యబాబు, భాస్కర్, డాక్టర్ సూర్యనారాయణ తదితరులు పాల్గొన్నారు. ఈ రోజు పుచ్చలపల్లి సుందరయ్య గారి వర్ధంతి కార్యక్రమం జరుగుతోంది. ఇందులో ముఖ్యంగా ఏంటంటే భారతదేశ వ్యాప్తంగా కూడా సుందరయ్య గారి వర్ధంతి ఎంతో ఘనంగా నివాళులు అర్పిస్తూ ఉన్నారు. ఇందులో పీఠాపురంలో కూడా ఈవేళ ఈ కార్యక్రమం చేపట్టడం జరిగింది. ముఖ్యంగా ఏంటంటే సిపిఎం పార్టీ అనేక విధాలుగా కూడా ఎంతో ముందుకెళ్ళిన తరుణంలో ఇదంతా కూడా సుందరయ్య గారు వేసిన మొక్కే తప్ప మరొకటేమీ కాదు. వాళ్ళు టీం వేసిన మొక్కలే తప్ప మరొకటేమి కాదు. భారతదేశంగా 3 రాష్ట్రాల్లో అధికారంలో ఉన్నాం, ఇంకొక 5 రాష్ట్రాల్లో బలమైన శక్తిగా ఉంది. అనేక సిపిఎం కార్యక్రమాల్లో ముందుండి పార్లమెంట్లో కూడా గొప్ప శాసనాలు చేసిన ఘనత సిపిఎంకే ఉన్నది. కాకపోతే ఇప్పుడు దురదృష్ట శాస్త్రం కొన్ని ఇచ్చిన కలి శక్తులు మరి బలంగా ఉండడం వల్ల సిపిఎం కొంచెం బలం తగ్గింది. అయినప్పటికీ కూడా సిపిఎం పార్టీగా ఎక్కడా కూడా మేము వెనకాల చేయట్లేదు. అన్ని విషయాల్లోనూ కూడా ముందుకెళ్తా ఉన్నాం. ఈ కరోనా విషయంలో కూడా మరి సిపిఎం పార్టీ కూడా మరి బూజువా పార్టీలు చేయలేని కూడా మా సిపిఎం పార్టీ మరి చేస్తూ ఉంది. అందులో భాగంగానే పిడాపురంలో 1500 మార్చులు గుర్తించి సిపిఎం పార్టీగా అందరికీ పంచడం జరిగింది. అలాగే కాయగూరలు పంచడం జరిగింది. 2 విడతలు బియ్యం కందిపప్పు ఆయిల్ కూడా ఇవ్వడం జరిగింది. అలాగే ఇప్పుడు 3వ విడత సుందరయ్య గారు వచ్చిన సందర్భంగా మరి 3వ విడత కూడా బియ్యం కందిపప్పు కార్యక్రమం చేపట్టడం జరిగింది. పిఠాపురం పట్టణంలో ఎలా సుందరయ్య గారు వచ్చింది జరుపుతున్నాం. అలాగే కాకుండా 3వ వార్డులో ఎవరైతే నిరుపేదలు ఉన్నారో ఆ నిరుపేదలకి బియ్యం అలాగే కందిపప్పు నూనె మరి సుందరయ్య గారు ఆశయాల మేరకు పిఠాపురం కమిటీ సిపిఎం పార్టీ మొత్తం అందరూ కలిసి ప్రజా సంఘాలు పార్టీ అందరూ కలిసి ఈ కార్యక్రమాన్ని చేపట్టాం. ఇది 3వ విడత ఇస్తాం. గతంలో 2 విడతలు ఇచ్చాం, ఇది 3వ విడతగా పంచుతున్నాం. 3వ వార్డులో సమస్యల మీద కూడా 2వ వార్డు 3వ వార్డు 4వ వార్డులో అనేక సమస్యలు ఉన్నాయి. ఆ సమస్యల మీద కూడా పనిచేస్తున్నాం. ఒక కమిటీ వేసాం. మరి లాక్డౌన్ సందర్భంగా ఆగాం. మరి లాక్డౌన్ ఎత్తేగానే దాని మీద కూడా ఉద్యమం మొదలెట్టి
మరి అన్ని కూడా ప్రతి పని అయ్యేలాగా మేము ముందుకెళ్తామని సీపీఎం పార్టీగా మండల కేంద్రమైన సకినేటిపల్లి పరిధిలో ఉన్న ప్రాథమిక వ్యవసాయ సహకార సంఘాల ద్వారా 33,539.82 క్వింటాల ధాన్యాన్ని కొనుగోలు చేశామని మండల వ్యవసాయ శాఖ అధికారి పి వెంకట నరసింహారావు చెప్పారు. ఈ ఏడాది మండలంలోని 16 గ్రామ పంచాయతీల పరిధిలో 1,641 హెక్టార్లలో దాళ్వా సాగు జరిగిందన్నారు. 249 మంది రైతులు తమ ధాన్యాన్ని ప్రభుత్వ ధాన్యం కొనుగోలు కేంద్రాల ద్వారా అమ్మకాలు సాగించినట్లు చెప్పారు. సకినేటిపల్లి, రామేశ్వరం, గుడిమూల, మోరి, అప్పన్నరాముని లంక, ఉయ్యూరివారి మెరక సొసైటీలో మాత్రమే కొనుగోలు జరిగిందన్నారు. అంతర్వేది సొసైటీలో కొనుగోలు జరగలేదని ఒక ప్రశ్నకు సమాధానంగా చెప్పారు. ఉయ్యూరివారి మెరక సొసైటీ పరిధిలో 92 మంది రైతులు 14,662 క్వింటాల ధాన్యాన్ని అమ్మకం చేసినట్లు ఆయన అన్నారు. సకినేటిపల్లి సొసైటీ తరఫున ధాన్యం కొనుగోలు కేంద్రానికి ప్రభుత్వం వారు అనుమతి ఇచ్చారు. ఆ విధంగా మేము ఇప్పుడు రైతుల నుండి 33-34 మంది రైతుల దగ్గర నుంచి సుమారుగా 4,600 క్వింటాల వరకు ధాన్యం కొనుగోలు చేసాం. ఇంకా మార్పులు జరుగుతున్నాయి. ఇంకెవరన్నా రైతులు ధాన్యం తీసుకొచ్చి వచ్చినట్లయితే మా తేమ శాతం అవి పరిశీలించి వాళ్ళ దగ్గర ధాన్యం కొనుగోలు చేయడం జరుగుతుంది. ప్రభుత్వ నిర్ణయించిన ధరల మేరకు మేము ధాన్యం కొట్టడం జరుగుతుంది. తూర్పుగోదావరి జిల్లా సగినేటిపల్లి మండలం జి రామేశ్వరం ప్రైమరీ అగ్రికల్చరల్ కోఆపరేటివ్ సొసైటీ అండి. నా పేరు దేవరపల్లి రామకృష్ణ, సీఈఓ అండి. మా గ్రామంలో ఇంచుమించు 800 ఎకరం దాకా వరి పండించి ఉన్నారు. 400 మంది రైతులండి. ఇంకొక 50 మంది దగ్గర ధాన్యం కొనుగోలు జరిగింది. ఏ గ్రేడు 18-35 అండి. సాధారణ రకం కామన్ అండి, 18-15 అండి. రైతులు ధాన్యం కొనుగోలు ఇప్పుడు ప్రజెంట్ జరుగుతుందండి. ఇంకా మాసూలు జరుగుతుందండి. ఇంకా మిల్లులకి తోలమని రైతులు వస్తున్నారండి. వ్యాపారం బాగా చేస్తున్నామండి ధాన్యం కొనుగోలు. నేను విన్నాను, నేను ఉన్నాను అంటూ ఇచ్చిన మాటను నిలబెట్టుకుంటూ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి ఇల్లు లేని నిరుపేదలు అందరికీ ఇళ్ల స్థలాలు ఇస్తున్నారని కాకినాడ రూరల్ నియోజకవర్గ అభివృద్ధి కమిటీ చైర్మన్ కురసాల సత్యనారాయణ అన్నారు. కరప సెంట్రల్ లేఅవుట్లో ఏర్పాటు చేసిన ఇళ్ల స్థలాల లబ్ధిదారుల సభలో ఆయన పాల్గొని మాట్లాడారు. మండల కేంద్రం కరపలో పేదలకు ఇళ్ల స్థలాలు ఇవ్వడానికి నవరత్నాల పథకంలో భాగంగా 179 ఎకరాల భూమిని అధికారులు సేకరించారు. ఇందులో మండలంలోని 6,163 మందికి ఇళ్ల స్థలాలు ఇవ్వడానికి అధికారులు సెంట్రల్ లేఅవుట్ ఏర్పాటు చేశారు. జూలై 8వ తేదీన లబ్ధిదారులకు ఇళ్ల పట్టాలు ఇవ్వడానికి అధికారులు సన్నాహాలు చేశారు. ఇందులో భాగంగా సెంట్రల్ లేఅవుట్లో లబ్ధిదారులతో కలిసి సమావేశం నిర్వహించారు. తహసీల్దార్ ఉదయభాస్కర్ అధ్యక్షతన నిర్వహించిన ఈ సమావేశానికి ముఖ్య అతిథిగా కాకినాడ నియోజకవర్గం వైసీపీ అభివృద్ధి కమిటీ అధ్యక్షుడు కొరటాల సత్యనారాయణ విచ్చేశారు. ఈ సందర్భంగా ఆయన మాట్లాడారు. ఈ కార్యక్రమంలో ఎండీఓ కేఎస్ బొప్పన, డిటి శ్రీనివాస్, కరప పంచాయతీ సెక్రటరీ గోలకోటి త్రినాథ్ తదితరులు పాల్గొన్నారు. ప్రతి గ్రామం సందర్శించినప్పుడు ప్రతి గ్రామంలో కూడా వారి ద్వారా బాధలు వరకు ఉన్న అక్కడ ఉన్న కష్ట సుఖాలు వారికి వినిపించడం జరిగింది. అప్పుడు ఆయన చెప్పారు, నేను విన్నాను, నేను ఉన్నాను. అలాగే ఆయన విన్నారు, ఆయన ఉన్నారు. దానికి తాత్కారణం ఈ సభ. విన్నానే ఉన్నానని చెప్పినా విన్నాను. ముఖ్యమంత్రిగా ప్రమాణ స్వీకారం చేసిన తర్వాత నేను ప్రజలకి ఇంత దూరం నడిచి ప్రతి గ్రామాలను హామీలు ఇచ్చాను. ఈ హామీలన్నీ ఎలా తీరుస్తానని హామీలన్నీ క్రోడీకరించి అవే నవరత్నాలుగా ప్రకటించడం జరిగింది. ఆ నవరత్నాలను ఆయన రాష్ట్రం ఎన్ని ఆర్థిక ఇబ్బందుల్లో ఉన్నా ఎలా ఉన్నా ఆయన నవరత్నాలుగా తీరుస్తున్నారు. అందులో భాగంగా ఈ హౌసింగ్ పట్టాల పంపిణీ, ఇళ్ల పట్టాల పంపిణీ, ఇళ్ల పట్టాల విషయం మీ అందరికీ తెలుసు. పూర్వంలో కూడా ఇళ్ల పట్టాలు ఇచ్చారు, నా చేతి మీద కూడా ఇచ్చారు. 30 సంవత్సరాలతో నా చేతుల మీదకి ఇళ్ల పట్టాలు ఇచ్చారు. పట్టా ఇవ్వడం వరకు ఆ భూమి ఎక్కడుందో ఎవరికి తెలియదు, ఇచ్చినడికి తెలియదు, పుచ్చుకున్న వాడికి తెలియదు. ఆ పరిస్థితిలో పట్టాలు ఇచ్చారు. ఈ రోజు పరిస్థితి కాదు, మీరు చూశారు ఇక్కడ ఈ కరప గ్రామంలో
నూట ఇరవై ఐదు ఎకరాలు ఒకే చోట తీసుకుని దానికి అనుబంధంగా గవర్నమెంట్ ల్యాండ్ యాభై నాలుగు ఎకరాలు తీసుకుని ఒకే ఫ్లాట్గా చేసి పన్నుల పండుగ చేశారు. ఇదంతా లబ్ధిదారుల కోసం, మీకోసం, ఇక్కడ ఉన్న ప్రజల కోసం. ఇదంతా ఒక్కరి కృషి కాదు, జగన్మోహన్ రెడ్డి గారి మాట మీద. ఇప్పుడు మనం చూస్తున్నాం ప్రతి చోట లేఅవుట్లు ఎంఆర్ఓ గారు చెప్పినట్టుగా ఇళ్ల స్థలాలు ఇవ్వడం అంటే ఇక్కడ మారుమూల ప్రాంతంలో ఇస్తారు, లేదంటే ఊరికి చివరిగా ఇస్తారు, ఏదో మాట వరుసకు అంటారు, లేదా చెయ్యాలి అన్నట్టుగా చేస్తారు అని అపోహలు చాలా ఉన్నాయి. బట్ ఈ లేఅవుట్ అనేది 125 ఏకర్స్లో చాలా ప్రతిష్టాత్మకంగా మంత్రివర్యులు ఆధ్వర్యంలో జరిగింది. ఈ ఇదంతా మనం 3 పార్ట్స్లో జరిగిందండి ఈ కార్యక్రమం అంతా. ఫస్ట్ ల్యాండ్ ఎక్విజిషన్, అది రెవెన్యూ డిపార్ట్మెంట్ చూసుకుంటుంది. ల్యాండ్ లెవెలింగ్ అండ్ ఫిల్లింగ్ అనేది ఎన్ఆర్ఈజిఎస్ యాజ్ ప్రోగ్రామ్ ఆఫీసర్ ఆఫ్ ఎన్ఆర్ఈజిఎస్ మా ఆధ్వర్యంలో ల్యాండ్ ఫిల్లింగ్ అనేది జరుగుతుంది. ఆ తర్వాత ల్యాండ్ పట్టాలు ఇచ్చేసిన తర్వాత హౌసింగ్ డిపార్ట్మెంట్ ఆధ్వర్యంలో ఇల్లు కన్స్ట్రక్షన్ అనేది జరుగుతుంది. ఈ అన్ని దశల్లో ఈ 3 డిపార్ట్మెంట్స్ సమన్వయంతో వర్క్ చేసి ఎంతో ప్రతిష్టాత్మకంగా ఛాలెంజింగ్గా తీసుకుని ఈ లేఅవుట్ అంతటినీ రూపొందించడం జరిగింది. ఇది రాబోయే కాలంలో ఒక నగర పంచాయత్గా తీర్చిదిద్దే అవకాశం ఉన్న లేఅవుట్ అండి. సో ఇందులో మీ అందరికీ హౌసెస్ పట్టాలు రావడం అనేది ఇట్స్ రియలీ వెరీ హ్యాపీ. గవర్నమెంట్ కూడా చాలా చిత్తశుద్ధితో ఈ ప్రోగ్రామ్ చేస్తుంది. అండ్ రీసెంట్గా వచ్చిన గైడ్లైన్స్ ప్రకారం మనకి చాలామంది అరుగులు ఉన్నప్పటికీ కూడా కొంతమందికి పట్టాలు రాలేదు అని కొన్ని విమర్శలు కూడా ఉన్నాయి. వాటన్నింటినీ అధిగమించడానికి మాకు మళ్ళీ గైడ్లైన్స్ ప్రకారం మేము రీవెరిఫికేషన్ చేస్తున్నాము. ఆ రీవెరిఫికేషన్ ప్రకారం కొంతమంది లబ్ధిదారులు పెరిగే అవకాశం కూడా ఉంది. సో ఇలాంటి ప్రోగ్రామ్స్ చేస్తున్నందుకు ఐఎమ్ రియల్లీ హ్యాపీ. కరోనా వైరస్ మహమ్మారి నియంత్రణలో మొదటగా చెప్పుకునేవారు ఆశా వర్కర్లు, ఏఎన్ఎంలు అని. వారి సేవలు మరువలేనివని కాకినాడ రూరల్ నియోజకవర్గ అభివృద్ధి కమిటీ చైర్మన్ కురసాల సత్యనారాయణ పేర్కొన్నారు. రమణయ్యపేట ఎల్ఐసి కాలనీలో గల నాగు ఫోటో స్టూడియో ఆవరణలో ఏర్పాటు చేసిన ఆశా వర్కర్లు, ఏఎన్ఎంలు సన్మాన కార్యక్రమానికి కురసాల ముఖ్య అతిథిగా హాజరయ్యారు. కాకినాడ రూరల్ మండలం రమణయ్యపేట పాటినాగు ఫోటో స్టూడియో ఆవరణలో ఆశా వర్కర్లకు, ఏఎన్ఎంలకు నిత్యావసర కిట్లను వారు పంపిణీ చేశారు. పాటినాగు ఆధ్వర్యంలో జరిగిన ఈ కార్యక్రమానికి ముఖ్య అతిథులుగా కురసాల సత్యనారాయణ, కాకినాడ రూరల్ మండలం వైసీపీ అధ్యక్షుడు నురుకుర్తి రామకృష్ణ హాజరయ్యారు. ఈ సందర్భంగా వారు మాట్లాడుతూ మంత్రి కురసాల కన్నబాబు ఆదేశాలతో కరోనా వైరస్ నేపథ్యంలో ఆశా వర్కర్లు, ఏఎన్ఎంలు చేసిన సేవలు ఎనలేనివని అభివర్ణించారు. ముందుగా వారిని అభివృద్ధి కమిటీ చైర్మన్ కురసాల సత్యనారాయణ, జడ్పీటీసీ అభ్యర్థి కిట్టు ఆధ్వర్యంలో శాలువాతో ఘనంగా సత్కరించారు. అనంతరం పాటినాగు ఏర్పాటు చేసిన నిత్యావసర వస్తువుల కిట్లను వారికి పంపిణీ చేశారు. ఈ కార్యక్రమంలో రమణయ్యపేట గ్రామ కమిటీ అధ్యక్షుడు గంజా సత్యబాబు, కార్యదర్శి విజయ్, కర్రీ చక్రధర్, మోకా కృష్ణంరాజు, పిల్లి వరలక్ష్మి, వెంకటరమణ, రాయుడు నాగేశ్వరరావు, విత్తనాల రమణ, అప్పారావు వరప్రసాద్, రమణమూర్తి, మాసవర్పు సత్యనారాయణ, శివపార్వతి రెడ్డినాయుడు, వైసీపీ రాజు ముద్రగడ నాయుడు, వైసీపీ నాయకులు రవి తదితరులు పాల్గొన్నారు. కష్టపడుతున్నారు. నేను చూసి రెండు మన ఇండ్ వేరే హైదరాబాద్ నుంచి కానీ బెంగళూరు నుంచి కానీ వచ్చిన వాళ్ళని వాళ్ళు దగ్గరుండి రాత్రి పక్కకుండా అయినా కానీ ఆ అంబులెన్స్ వచ్చే వరకు ఏంటంటే తర్వాత మా కురసాల సత్యనారాయణ మూర్తి గారికి ఈ వచ్చే కార్యక్రమాన్ని ఇంత ఘనంగా చేసి వెళ్ళేందుకు అలాగే మా కన్నబాబు గారి ఆదేశం మేరకు మీ హృదయపూర్వక నమస్కారాలు అండి. అలాగే కాకుండా మేము చేస్తున్న మేము ప్రతి మీ ఆరోగ్య కార్యకర్తలు ఏంటి ఆశాలు ఏంటి అందరూ చేస్తున్న సేవను గుర్తించి మాకు ఏర్పాటు చేసిన మరి నాగు గారు వాళ్ళ బృందానికి అందరికీ మా హృదయపూర్వక వందనాలండి. మేము సమాజం పట్ల మరింత బాధ్యతతో మిసుగొట్టుతూ అలాగే కరోనా వ్యాధి వ్యాప్తి చెందకుండా మా ఒంటి కృషి మేము చక్కగా నిర్వర్తిస్తామని మా ఉద్యోగ బాధ్యతను సేవా దృక్పథంతో చేస్తామని
తెలియజేసుకుంటే అవకాశం ఇచ్చిన మాకు ఈ అవకాశం ఇచ్చి మమ్మల్ని ఇలా సన్మానించినందుకు మా హృదయపూర్వక వందనాలు తెలియజేసుకుంటూ గౌరవనీయులైన కొరసాల సచ్చిదానందకి మా అందరి తరఫున మా ధన్యవాదాలండి. మా కష్టం గుర్తించి ఈ రోజున నాగు స్టూడియో నాగు మా అందరికీ సత్కారం చేశారండి. మాకు చాలా ఆనందంగా ఉంది. ఏంటంటే మేము చాలా ఫీల్ తిరుగుతున్నామండి, మమ్మల్ని ఎవరు గుర్తించలేదు, కానీ నాగు మా కష్టం చూసి ఈరోజు ఇక్కడ నాగు స్టూడియో నాగు మమ్మల్ని గుర్తించి ఈరోజు సత్కారం చేశారు. మేము చాలా సేవలు చేశాము, ఇంకా చేస్తూనే ఉంటాము. మమ్మల్ని గుర్తించినందుకు ధన్యవాదాలు చెప్పుకుంటాము. అలాగే మన మంత్రి గారైన కొరసాల కన్నబాబు గారు కూడా మా అందరి తరఫున మా ఆరోగ్య కార్యకర్తల ఆశాలు ఏమన్న తరఫున ధన్యవాదాలు తెలుపుకుంటాము. రాష్ట్రంలో ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి ప్రభుత్వం అనేక ప్రజా వ్యతిరేక విధానాలను అనుసరిస్తూ రాష్ట్రాన్ని అధోగతి పాలు చేస్తోందని భారతీయ జనతా పార్టీ జిల్లా ఉపాధ్యక్షులు మాల శ్రీనివాస నాగేష్ విమర్శించారు. సకినేటిపల్లి మండలం గొంది గ్రామంలో రాష్ట్ర పార్టీ ఆదేశాలపై మంగళవారం ప్రభుత్వ విధానాలపై ఒక గంట నిరసన కార్యక్రమాన్ని చేపట్టారు. ఈ సందర్భంగా ఆయన మాట్లాడారు, జగన్మోహన్ రెడ్డి ముఖ్యమంత్రి అయిన తర్వాత ప్రభుత్వ భూములను అడ్డగోలుగా అమ్మడానికి విడుదల ఆదేశాలను తక్షణం రద్దు చేయాలని డిమాండ్ చేశారు. నేడు కరెంటు బిల్లులు చూస్తుంటే ప్రజలకు షాక్ కొడుతుందని అన్నారు. ఈ కార్యక్రమంలో మండల పార్టీ అధ్యక్షులు చంపాటి శివరామకృష్ణరాజు, ఈద మహాలక్ష్మితో పాటు పలువురు పాల్గొన్నారు. భౌతిక దూరాన్ని పాటిస్తూ నల్లరంగు మాస్క్ ధరించి తమ నిరసన తెలిపారు. రాష్ట్ర పార్టీ ఆదేశం మేరకు ఈ రోజున సకినేటిపల్లి మండల బీజేపీ శాఖ మండల పార్టీ అధ్యక్షులు చంపాటి శివరామకృష్ణరాజు గారు అధ్యక్షతన ఈ కార్యక్రమం ఇవాళ నిరసన కార్యక్రమం నిర్వహిస్తున్నాం. జగన్ ప్రభుత్వం అనేక ప్రజా వ్యతిరేక విధానాలని అనుసరించింది. ఈ సందర్భంగా ఈవేళ రాష్ట్ర పార్టీ ఆదేశం మేరకు ఈ నిరసన కార్యక్రమం ఉదయం 11 గంటల నుంచి 12 గంటల వరకు ఈ కార్యక్రమం చేపట్టాం. ఈవేళ విద్యుత్తు కరోనా వల్ల తీస్తూ అనేక రకరకాల బిల్లుల రూపంలో ఈవేళ పేద ప్రజలు నడ్డి విడిచే విధంగా ఉంది. దానికి సంబంధించి ఈవేళ ఏవైతే ప్రభుత్వం కరెంటు బిల్లులు స్లాబులకు సంబంధించి విధానం ఏదుందో దాన్ని కూడా కరెంటు విద్యుత్తు సంబంధించిన స్లాబులన్నీ కూడా రద్దు చేయాలని చెప్పి ఇవాళ డిమాండ్ చేస్తున్నాం. అదేవిధంగా ఆంధ్రప్రదేశ్లో ప్రభుత్వ భూముల్ని విక్రయాలు చేసే విధంగా అవలంబిస్తున్న ఈ ప్రభుత్వ విధానాన్ని వ్యతిరేకిస్తూ ఏవైతే ఇవాళ కొత్తగా జీవో తీసుకొచ్చారో ఆ జీవోని తక్షణం ప్రభుత్వ భూములు విక్రయ జీవోని తక్షణం రద్దు చేయాలని చెప్పి ఇవాళ డిమాండ్ చేస్తున్నాం. అంతేకాకుండా ఈవేళ ఆంధ్రప్రదేశ్లో ప్రతి నియోజకవర్గంలో కూడా అనేక అవకతవకలు జరుగుతున్నాయి, అనేక అక్రమాలు జరుగుతున్నాయి. ఈ అక్రమాలని కప్పిపుచ్చే విధంగా కూడా ఈవేళ అధికారులు పరోక్షంగా కూడా ఈ ప్రజాప్రతినిధులకి సహకరించడం కూడా విచారకరం. రాజోల్ నియోజకవర్గంలో ఈవేళ సముద్రపు ఇసుకని అలాగే గోదావరి ఇసుకని అనేక విధాలుగా అక్రమ మార్గంలో తరలిస్తున్నారు. దీన్ని ఈవేళ అనేక ప్రజలు ఈ విధానానికి ఇబ్బందులు పడుతూ కూడా ఉన్నారు. అయితే పరోక్షంగా ఈవేళ జరుగుతున్న ఈ ఇసుక అక్రమ వ్యవహారాల్లో పూర్తిగా ప్రభుత్వ అధికారులదే బాధ్యత వహించాలని చెప్పి ఈ సందర్భంగా మేము కోరుతున్నాం. అంతేకాకుండా ఈవేళ ఎన్ఆర్జీఎస్ సంబంధించి ఈవేళ పేద ప్రజల ఇళ్ల నిర్మాణం కొరకు తీసుకున్న భూముల్లో బిల్డింగ్స్ నిర్మిస్తున్నారు. ఈ పిల్లింగ్స్ భూమి మట్టిని కూడా అక్రమార్గం కూడా తరలిస్తున్నారనే విషయం ఈ సందర్భంగా గుర్తు చేస్తున్నాం. దీనికి అంతకీ కూడా బాధ్యత అధికారులే వహించాలి. గతంలో మండల ప్రజాపరిషత్, జిల్లా ప్రజాపరిషత్, పంచాయతీ ప్రజాప్రతినిధులు ఉండేవారు. వారు లేని సందర్భంలో ఇప్పుడున్న పరిస్థితుల్లో అధికారులే దీనికి ఇన్ఛార్జిగా వ్యవహరిస్తున్నారు. కాబట్టి ఈ అక్రమాలన్నింటినీ కూడా అధికారులే బాధ్యత వహించాలని చెప్పి భారతీయ జనతా పార్టీ సైనికుల మండలం నుంచి మేము డిమాండ్ చేస్తున్నాం. తోపుడు బండ వ్యాపారస్తులు కనీస దూరం పాటిస్తూ కరోనా వైరస్ పై అప్రమత్తంగా ఉండాలని వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అనపర్తి మండల అధ్యక్షుడు మల్లిడి ఆదినారాయణ రెడ్డి సూచించారు. అనపర్తి మెయిన్ రోడ్లోని తిరుమల స్వీట్ స్టాల్ వద్ద ఆది యూత్ ఆధ్వర్యంలో మల్లిడి ఆదినారాయణ రెడ్డి చేతుల మీదుగా తోపుడు బండ్ల వర్తకులకు మాస్కులు పంపిణీ కార్యక్రమం జరిగింది. అనపర్తిలో ఉన్న తోపుడు బండ్ల వ్యాపారస్తులు అందరికీ మల్లిడి ఆదినారాయణ రెడ్డి మాస్కులు అందజేశారు. ఈ సందర్భంగా ప్రతి ఒక్కరూ వైరస్ నివారణలో జాగ్రత్త వహించాలని, కేంద్ర రాష్ట్ర ప్రభుత్వాలు సూచనలు ప్రతి ఒక్కరూ పరిగణనలోకి తీసుకోవాలని ఆయన కోరారు. ఈ కార్యక్రమంలో ఆది యూత్ సభ్యులు మరియు ఒంటిమి సూర్యప్రకాష్,
నాగురెడ్డి, మల్లెడి పుల్లారెడ్డి, ఆదినారాయణ రెడ్డి మిత్రా బృందం పాల్గొన్నారు. కరోనా వైరస్ వ్యాప్తిని అరికట్టడానికి జిల్లాలోని వ్యాపారులంతా విధిగా నిబంధనలు పాటించాలని జిల్లా కలెక్టర్ డి మురళీధర్ రెడ్డి అన్నారు. ఈ మేరకు కాకినాడ కలెక్టరేట్లో వ్యాపారస్తులు పాటించవలసిన నిబంధనలకు సంబంధించి రూపొందించిన వాల్ పోస్టర్లను కలెక్టర్, జాయింట్ కలెక్టర్ కీర్తి చేకూరి, సీఈఓ జ్యోతి, పంచాయతీ అధికారి నాగేశ్వరరావు నాయక్ ఆవిష్కరించారు. వారు సంచార జీవులు, వారికి ఎక్కడా స్థిర నివాసం ఉండదు. వారిని ఆదుకునేందుకు నేటి వరకు ఏ ప్రభుత్వ యంత్రాంగం ముందుకు రాలేదు. వారికి కానీ వారి కుటుంబ సభ్యులకు కానీ కడుపులోకి పట్టడన్నం వెళ్లాలంటే మాత్రం వృత్తిపరంగా వారు ఎంచుకున్న రంగుల రత్నం జెయింట్ వీళ్లు తిరగాల్సిందే. మహమ్మారితో ఆ బడుగు జీవుల జీవిత చక్రం ఛిద్రమైంది. యావత్ ప్రపంచాన్నే పట్టి వీడిస్తున్న మాయదారి కరోనా ప్రభావం వల్ల అధికార యంత్రాంగం గ్రామాల్లో జరగబోయే ఉత్సవాలను, సంబరాలను నిషేధించింది. ప్రభుత్వ నిర్ణయంతో దిక్కుతోచని సంచార జీవులు ఎక్కడికి వెళ్లిన వారు అక్కడే ఉండిపోయే పరిస్థితి ఏర్పడటంతో వారి బ్రతుకులు చాలా దుర్భరమైన పరిస్థితులకు దారితీసింది. అందుకు ఉదాహరణ జిల్లాలోని మండల కేంద్రం కిర్లంపూడిలో కొత్త అమావాస్యను పురస్కరించుకొని శ్రీ నూకాలమ్మ అమ్మవారి జాతర మహోత్సవాలను ప్రతి ఏడాది ఆలయ కమిటీ ఘనంగా నిర్వహించేది. ఆ నేపథ్యంలోనే బీహార్ రాష్ట్రానికి చెందిన కొంతమంది యువకులు అమ్మవారి ఉత్సవాల్లో రంగుల రత్నం జెయింట్ వీల్తో పాటు వివిధ కళాఖండాలను కిర్లంపూడిలో ఏర్పాటు చేసి భక్తులను, గ్రామస్తులను అలరించేవారు. ఈ కళాఖండాలను స్థానిక సత్యదేవ కళ్యాణ మండపం ప్రాంగణంలో అమర్చాలంటే 10 మంది కార్మికులు సుమారు 4 రోజులకు పైగా పనిచేయవలసి వచ్చేది. అమ్మవారి జాతర మొదలవుతుంది. తాము పడ్డ 4 రోజుల కష్టానికి తగిన ప్రతిఫలం అందుకునే సమయం రానే వచ్చిందని, వచ్చిన సంపాదనతో మరో 3 నెలల పాటు తమ కుటుంబ సభ్యులందరూ 3 పూటల భోజనం కడుపు నిండా తింటామన్న ఆశతో ఎదురుచూసిన ఆ వలస జీవులకు మాయదారి కరోనా వారి ఆశలన్నీ అడియాశలుగా మారిపోయాయి. ఈ 3 నెలల కాలంలో ఎవరైనా దయతల్చి కొద్దిపాటి ఆహారం అందిస్తే తప్ప మిగతా రోజులన్నీ పస్తులతోనే గడిపామని జెయింట్ వీల్ నిర్వాహకుడు జానీ బాషా మీడియా వద్ద బోరుమన్నాడు. ప్రభుత్వ రాయితీలు పొందేందుకు ఎటువంటి రేషన్ కార్డులు, ఆధార్ కార్డులు నేటి వరకు తమ వద్దకు ఏ అధికారి వచ్చి ఇచ్చి ఉండలేదని బీహార్ వాసి ఖాన్ తెలిపారు. తమకు వేరే వృత్తి తెలియకపోయినా తమ మీద ఆధారపడ్డ కుటుంబ సభ్యులను పోషించుకునేందుకు తాపీ పనులకు కూడా వెళ్ళినప్పటికీ కొద్ది కాలానికే ఆ పనులకు కూడా మేస్త్రీలు పిలవలేదని వారు బోరుమని రోధించారు. తాము బతికేందుకు దారిలేకే గ్రామ పెద్దల సూచన మేరకు తోపుడు బండిపై చికెన్ చీకులను కాల్చుకునే వ్యాపారాన్ని ప్రారంభించనున్నామని కార్మికులు మీడియాకు తెలిపారు. ఇప్పటికైనా దయగల మహానుభావులు ఎవరైనా సరే తమకు పట్టెడన్నం పెట్టేందుకు ముందుకు రావాలని వారు చేతులెత్తి కోరుతున్నారు. ఈ దుస్థితి అంతా మండల తహసీల్దార్ మరియు అభివృద్ధి కార్యాలయానికి కూతవేట దూరంలో చోటు చేసుకున్నప్పటికీ అధికారులు ఎవరు అక్కడికి వచ్చి వారికి అండగా నిలిచిన పాపాన పోలేదంటే పలువురు గ్రామస్తులు ఆశ్చర్యం వ్యక్తం చేస్తున్నారు. అందరికీ నమస్కారం. నా పేరు జానీ. మేము ఇలాగా ప్రతి ఊరికి తిరిగి తిరిగి జాతరలు చేసుకుంటూ ఉంటాం. మాది ఎగ్జిబిషను, జెయింట్ వీల్, బ్రేక్ డ్యాన్స్ ఇలాంటి ఎగ్జిబిషన్ మేము ప్రతి ఊర్లో వచ్చే ఉండిద్ది. అదే పరంగా మేము ఇలాగ రాజమండ్రి పక్కన ఉన్న కిర్లంపూడిలో మేము ఏర్పాటు చేద్దాం, నూకాలమ్మ తల్లి జాతరకి ఏర్పాటు చేసుకుందామని. జాతరకి ముందు 1 నెల రోజుల ముందు మేమంతా వచ్చామండి. ఏర్పాటు చేస్తుండగా ఇలా మాయదారి కరోనా వచ్చి మొత్తం ఆపేయమన్నారు. ఆపేసిన తర్వాత ఇవి ఏర్పాటు చేసిన అమ్యూజ్మెంట్, ఐరన్ ఎక్విప్మెంట్ ఏవైతే ఉన్నాయో అవన్నీ విప్పదీసి మళ్ళీ మేమంతా ఒక సెట్ చేయడానికి మళ్ళీ మాకు 4 రోజులు పట్టింది. ఈ 4 రోజులకు మాకు సంపాదన లేదు, ఏ పనులు లేవు, ఏమీ లేవు. 1 పూట తింటి 2 పూటలు పస్తులు పడుకుంటున్నాం. ఈ ఊరి ప్రజలు ఒకళ్ళు బియ్యం, ఒకళ్ళు కూరగాయలు ఇలాగ సాయం చేస్తూ ఒకరోజు తింటూ ఒకరోజు పడుకుంటున్నామండి. ఇప్పుడు చూస్తే కరోనా వల్ల అసలు ఎటువంటి లాభాలు లేవు. పనులు చేద్దామన్నా మేమంతా పనులు చేయడానికి రెడీగా ఉన్నాం, కానీ ఈ ఊరోళ్ళు కానీ ఎవరైనా సరే మా పనులు కల్పించట్లేదు. ప్రభుత్వం మమ్మల్ని ఆదుకోవాలి. ఈ ఊరి మూర్తి గారు, ప్రెసిడెంట్ గారు ఇలా పెద్ద పెద్ద వాళ్ళు వచ్చి ఎంతో కొంత చేస్తూనే ఉన్నారు. 10 మంది ఉన్నాం మేము, మాకు వాళ్ళు ఎంతనే పోషిస్తారండి. అందుకే మా కోసం ప్రభుత్వం జాలించి మాకు ఏదో ఒకటి ఆధారం ఇప్పించాలని మేము దండాలు పెట్టి వేడుకుంటున్నాం సార్. ఖాని పిల్లలకి వచ్చాయండి, కొంచెం అవసరం కదా, ఆప్ లో హెల్ప్ కరో. క్యూ బోల్నే సే హమ్ లోగ్ బహుత్ దూర్ దూర్ సే జూనే వాలే, హమ్ లోగ్ బహుత్ దూర్ దూర్ సే ఘూమ్ ఫిర్ కే ఆ చుకే ఆప్కే ఇధర్, ఆప్ లోగ్ సే కుచ్ హోతా తో హెల్ప్ కర్ దో ఆప్ లోగ్.
क्योंकि हमारे पास ना खाने के लिए ना पीने के लिए है। हम एक दिन खाते हैं तो दो दिन पड़े रहते हैं अपने अपने, क्योंकि आप लोग, आपसे जो भी होता थोड़ा बहुत गुजारिश, आप लोग हाथ जोड़ के विनती कर रहे हैं आप लोग से कि थोड़ा बहुत आप लोग हेल्प करो हमारी, क्योंकि हम लोग झूले वाले, हम लोग के पास ना तो खाने के लिए ना पीने के लिए ना सोने के लिए, हम जो भी कुछ है हम परदेश आदमी आप लोग की तरह आके रुके हैं। ना तो हम लोग के पास कागज, ना तो हम लोग के पास आधार कार्ड है, ना पेंशन कार्ड है, ना कुछ भी नहीं हम लोग के पास, बस ऐसे समझ लो हम अनाथ है। लेकिन जो कुछ होता है आप लोगों से थोड़ा बहुत हेल्प करो, गवर्नमेंट की तरफ से मिल रहा है और आप लोग थोड़ा हेल्प करने की जरूर आप लोग ये करिएगा, क्योंकि हम लोग बहुत दूर दूर से ठोकर खा के हम लोग आ चुके थे, क्योंकि हम लोग झूले वाले हैं। हम लोग ना तो गवर्नमेंट किसी ने कभी आज तक किया और ना तो कभी किया, तो आप लोग से हाथ जोड़ कर विनती करते हैं कि आप लोग थोड़ा बहुत हेल्प करो हमारे, क्योंकि इस गरीबों का सहारा दोगे तो ऊपर वाला आपको जरूर सहारा देगा। రాయవరం మండలం మాచివరం గ్రామంలో దళిత ఉపాధి హామీ కూలీ మృతి చెందారు. మాచివరం గ్రామంలో ఉపాధి హామీ పనికి వెళ్లిన దొండపాటి పాప అనే దళిత మహిళ విగతజీవిగా మారింది. వివరాల్లోకి వెళ్తే లాక్డౌన్ కారణంగా అన్ని విధాల ఉపాధి కోల్పోవడంతో ప్రభుత్వం చూపించిన ఉపాధి హామీ పనికి గ్రామంలో సుమారుగా 291 మంది కూలీలు పనికి వెళ్లారు. పనికి వెళ్లిన కూలీలకు మంచినీళ్లు, మజ్జిగ, అల్పాహారం తీసుకునేందుకు టెంట్లు, ఫస్ట్ ఎయిడ్లు లాంటి ప్రాథమిక సౌకర్యాలు లేకపోవడం ఒక దళిత మహిళ మృతికి కారణమైంది. ప్రమాద స్థలంలోనే ఆమె కుప్పకూలడంతో హాస్పిటల్కు తీసుకువెళ్లే లోపుగానే మృతి చెందిందని రాయవరం ఏపీఎం చెప్పారు. ఈ సందర్భంగా ఆమె మాట్లాడుతూ మృతురాలికి శాఖాపరంగా రావాల్సిన పరిహారం ప్రయత్నిస్తామన్నారు. ఇదిలా ఉండగా మృతురాలి కుటుంబస్తులు మరియు బంధువులు ఆమె కుటుంబాన్ని ప్రభుత్వం ఆదుకోవాలని డిమాండ్ చేస్తూ ధర్నా చేపట్టారు. ఉపాధి పని ఇవాళ తెల్లవారు 4 గంటలకి వేసి ఆడవాళ్ళు మగవాళ్ళు భోజనాలు కానీ టిఫిన్ కానీ లేకుండా పనిలోకి వచ్చి ఎండలో ఉండి ఎండలో పక్క గ్రామాలు అయితే 10 గంటలకు అయిపోతుంది. మా మాసవరం గ్రామంలో 12 అవుతుంది కానీ పైకి ఎక్కనిస్తలేదు, అలిసిపోయి ఇవాళ దళిత మహిళలు ఇవాళ అసత్వంగా మరణించిందండి. కారణం ఎవరంటే ఆఫీసర్లు కారణం, ఎందుకంటే ఎప్పుడు లేని స్థితిది. ఇవాళ ఆఫీసర్ గారు వచ్చి మేము అడిగినా సమాధానం చెప్పకుండా ఆవిడ బయటికి వెళ్ళిపోయింది. కాబట్టి చనిపోయిన ఆవిడకి డిమాండ్ మేము కోరేది ఏంటంటే వాళ్ళ వెనకాల ఉన్న పిల్లలకి ఆర్థిక సహాయం అందించాలి, ప్రభుత్వం నష్టపరిహారం అందించాలి, ఆవిడకి ఆదుకోవాలి, ఈ పని తీరు మార్చాలి. ఎందుకంటే ఇవాళ ఎండలో మొండి ఎండలో ఇంత మే నెలలో మజ్జిగలేసి ప్రభుత్వం ఆదుకుండేది మన ప్రభుత్వం. ఈ ఏళ మజ్జిగ లేవు, పని ఎక్కువైపోయింది, ఒత్తిళ్ళు ఎక్కువైపోయి 6 గంటలకు రాకపోతే ఇక్కడేమో పని పట్టనెత్తలేదు, 12 అయితేనే కానీ గొట్టెక్కనెత్తలేదు. ఇది పరిస్థితి చాలా దారుణంగా ఉంది. ఈ దారుణాన్ని మేము ఖండిస్తున్నాం. ప్రజలకు ఉపయోగపడే పనిది ఉపయోగపడిన పనిని ఇలా మరణానికి సంబంధంగా ఉంది. ఇవాళ ప్రాణాలు కోల్పోయిన స్థితికి వచ్చింది. ఈ ఇవాళ ఈ డిమాండ్ని మరి ప్రభుత్వానికి అందించాలని మేము విలేకరుల గారిని కోరుకుంటున్నాం. ఈ యొక్క అమ్మాయికి మాత్రం నష్టపరిహారం ఖచ్చితంగా ఇవ్వాలి, ఈ తప్పదు. ఎన్ని గంటలు చేస్తారండి? 12 గంటలకి ఏమి తింటారు? 4 గంటలకి లేచాలి. అలా కాదండి, మన ఊరు మన మనలో ఓటారండి. ఎక్కడ 10 గంటలకు వెళ్తలేదు నిరూపించుకుంటారా? మీకు 10 గంటలకు వెళ్తాను కదా, నిరూపించమంటారు, నిరూపించవద్దా? మన మండలం కాదండి, ఎక్కడైనా ఒకటే కదండి ఉపాధి పని, ఎక్కడైనా ఒకటే కదండి. వైసీపీ ప్రభుత్వ నిర్ణయాలకు వ్యతిరేకంగా బీజేపీ రాష్ట్ర అధ్యక్షుడు కన్నా లక్ష్మీనారాయణ సూచన మేరకు కే గంగవరం మండలం కోటిపల్లిలో బీజేపీ రాష్ట్ర కార్యదర్శి కరిచిట్టి బాబు తన నివాసంలో నిరసన చేపట్టారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ రాష్ట్ర వ్యాప్తంగా పెరిగిన విద్యుత్ ఛార్జీలకు నిరసనగా మరియు ప్రభుత్వ భూములను అమ్మకానికి జీవో ఇవ్వడానికి వ్యతిరేకంగా ఈ నిరసన కార్యక్రమం నిర్వహించామన్నారు. రాష్ట్ర ప్రభుత్వం ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు వారి ఆదేశాల ప్రకారంగా ప్రభుత్వ యొక్క భూములను కూడా అమ్మకాలు పెడుతున్నాడు. ఆ జీవోని వెంటనే రద్దు చేయాలని బీజేపీ డిమాండ్ చేస్తుంది. అది కాకుండా మడా ఫారెస్ట్ అడవులన్నీ కూడా పూర్తిగా నరికేయాలని ప్రయత్నం చేస్తున్నారు జగన్మోహన్ రెడ్డి గారు. దాన్ని విరమించుకోవాలి. మడా ఫారెస్ట్ ఉండటం వల్ల సముద్రంలో ఉప్పులు వచ్చినప్పుడు, వరదలు వచ్చినప్పుడు ఆ మడా ఫారెస్ట్ వల్ల మనకి రక్షణగా ఉంటుంది. ఆ ఫారెస్ట్ని జోలికి వెళ్ళకుండా ఉండాలనేసి కూడా భారతీయ జనతా పార్టీ నుంచి డిమాండ్ చేస్తున్నాం. దానిలో భాగంగానే 11 గంటల నుంచి 1 గంట వరకు దీక్ష చైర్మన్ పార్టీ భారతీయ జనతా పార్టీ ఆదేశించింది. దానికి అనుగుణంగానే ఈరోజు కోటిపల్లిలో నా స్వగృహం ముందు మన నిరాహార దీక్ష చేస్తున్నాం.
ఎస్డిసి న్యూస్ ముగించే ముందు హెడ్లైన్స్ మరోసారి చూద్దాం. ఇసుక మట్టిని అక్రమంగా తరలించే వాహనాలపై కఠినంగా వ్యవహరించాలి. కాకినాడ అధికారుల సమావేశంలో జిల్లా కలెక్టర్ మురళీధర్ రెడ్డి. అర్హులైన వారందరికీ ఇళ్ల స్థలాలు అందిస్తాం. జి మామిడాడ లేఅవుట్ పరిశీలనలో అనపర్తి ఎమ్మెల్యే సూర్యనారాయణ రెడ్డి. భయపెడుతున్న అంఫాన్ తుఫాన్, ఉప్పాడు సముద్ర తీరంలో ఎగిసిపడుతున్న సముద్రపు అలలు. ప్రభుత్వ తప్పుడు నిర్ణయాలతో ప్రజల భవిష్యత్తు దెబ్బతింటుంది. మండపేటలో బీజేపీ నాయకుల నిరసన. ఇవి ఎస్డిసి న్యూస్ అప్డేట్స్. మరిన్ని అప్డేట్స్తో మళ్ళీ కలుద్దాం.